그 여자가 뭐에 기분이 나빠하는지를 잘 모르는 것 같아. 뭐에 좋아하는지도 이게 나빠서 그런 것이 아니라 서로 달라서 그러는 거야. 그치? 그래, 무조건 대답해. 그래, 이제 둘이 밖에 이제 외출을 하려고 하는데 여자가 바쁘게 이제 막 이렇게 속옷도 입고 막 이러다 브레이저를 이렇게 차고 있는데 남자가 장난친다고 그런 말이 많다. 그거 쬐깔한 거 있으나 마나 못들어 그걸 차오고요. 그냥 입어도 몰라. 앞인지 뒤인지도 모르는데 이러는 거야. 그 여자가 열 받냐 안 받냐. 근데 여자들은 참 또 말을 잘해. 남자하고 여자하고 말하면 남자가 100번 하면 100번 다 여자 뭐래냐. 인상 하나도 안 쓰고 주경으로 조근조근하게 내가 당신 거식이 적은데 빤스